హాయ్ ఫ్రెండ్స్, ఇప్పుడు మీరు వినబోయే రింగ్టోన్ ఏ పేరు అండ్ అదేవిధంగా ఏ బ్యాక్గ్రౌండ్ మ్యూజిక్ ఉందో తెలుసుకోవాలందా? అవును బాబు, వెయిటింగ్ ఇక్కడ. అయితే ఇంకెందుకు ఆలస్యం, లెట్స్ ప్లే అవర్ రింగ్టోన్. Satish, someone is calling you. Satish, someone is calling you. ఇంకేం కావాలి? ఈ రింగ్ టోన్ పూర్తిగా కావాలంటే ఈ రింగ్ టోన్ మీ ఫోన్ లో రింగ్ టోన్ గా సెట్ చేసుకోవాలి అనుకుంటున్నారా? అయితే డిస్క్రిప్షన్ లో టెలిగ్రామ్ మరియు డ్రైవ్ లింక్ ఇవ్వబడింది. అక్కడికి వెళ్ళి పూర్తి రింగ్ టోన్ డౌన్లోడ్ చేసుకుని మీ ఫోన్ లో రింగ్ టోన్ గా సెట్ చేసుకోండి. మీకు గనక మా రింగ్ టోన్స్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి, అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మీ పేరుతో కూడా ఒక రింగ్ టోన్ కావాలి అనుకుంటే ఒక కామెంట్ చేయండి. మీకు నచ్చిన పేరుతో, మీకు నచ్చిన మ్యూజిక్ తో క్షణాల్లో మీ రింగ్ టోన్ మీ నోటిఫికేషన్లో వచ్చి చేరుతుంది.